자, 16강 첫 번째. 야, 이거 너무 좋다. 지금 이게 다 지금 실물로 다 있어. 다 사왔단 말이야. 아, 나 요즘에 그러니까 이게 왜 이렇게 좋은지 모르겠다. 근데 나 항상 너 맥주 어떤 거 제일 좋아해? 하면 나 항상 필스너라 말했어. 아 진짜로? 근데 이게 요즘에 내가 이거 안 팔아. 이것도 일본 기업으로 넘어갔다 그러더라고. 일본 거라 그러고 편의점에도 없고 나도 좀 사기 그래서 잘 못 먹고 안 먹었는데 그래도 이게 제일 맛있는 것 같아. 그래서 그러니까 우리나라 거 먹을 때는 항상 나 오비락을 먹어. 아 이게 그래서 여기도 우리나라에선 난 일단 이거 외국 건 이거 그렇게 나눌 수 있게 이걸로 가자. 그러면 우리나라 거는 오비고 외국 거는 필스너면은 필스너에선 필스너 오브켈. 공항 면세점에서는 뭐를 먹을 거야? 공항 면세점에서 그러니까 한국에서 프라하나 뭐 풀젠으로 가는 비행기를 타는데 중국에서 경유를 해. 근데 면세점에 오비 반, 필스너 반 있어. 야, 면세점에 일단 오비가 있다면 성공이고 그래? 그럼 나는 솔직히 말해서 나 맥주 원래 한 잔으로 안 끝나. 아 그렇지. 두 잔 다 먹어. 근데 못 골라. 담배 보루 같은 거야. 보루야? 필스너 가자. 필스너 한 보루. 네, 필스너 한 보루로 가는 걸로. 가자. 오비가 좀 미안하지만 필스너로. 그래도 이것도 아깝네. 이게 산미구에 아깝듯이 오비도 아까운 거네. 가슴이 아파. 오케이. 자, 8강 다음 경기. 기네스 대 버드와이저. 아까 버드와이저는 사실 조금 혹평 아니었나? 그치만 내가 기네스를 이건 되게 좋아해. 기네스 오리지널. 이거는 기네스가 그 구슬 들어있는 거, 김 없는 거. 내가 맛있게 먹어보려고 잔도 사서 노력을 했어. 이거는 그게 없구나. 뭐? 딸깍딸깍. 그리고 이 기네스가 원래 캔으로 먹으면 안 되는 맥주래. 잔에다 따라 이 거품 있지. 딱 저 정도 거품 내서 이 맥주도 거품을 잘 내야 되는 거 알아? 무조건 맥주는 전용 잔에 따라 먹어야 돼. 맥주는. 나 지금 이거 달라고 하려고 그랬는데. 그러면 어쨌든 한번 먹어보자. 그리고 이런 플라스틱은 안 돼. 이거 피처랑 다름이 그래? 없는 거야. 그러네. 너무 경각심을 근데 확 깨워주네. 몰라. 그럼 이걸로 가자. 나 이 오리지널 되게 좋아해. 몰라. 자세히 모르겠는데 이건 맛있더라고. 그냥 기네스 오리지널. 그런 게 있지. 그런 게 있지. 탄산이 이거 뭐지? 하는 거. 버드와이저는 내가 몰라. 잘 모르겠어. 너 탈락했으니까 내 한번 먹어봐. 한국의 아까 뭐지? 미국의 가스. 미국의 근데 미국에서 제일 인기 많은 맥주야. 말 주시면. 괜찮아? 그래도 나쁘진 않네. 나쁘진 않아. 그러니까 얘가 이거를 좀만 그래도 먹으면은 맥주는 맥주야. 이거 그러니까 뭐라 해야 되지? 돈 주고 양반을 산 느낌. 양반은 양반이고 돈 주고 양반을 산 느낌. 그러면은 이거는 기네스로. 버드와이저는 떨어지고. 벨기에 블루문 하고 구스. 난 블루문이야. 바로 정했는데 나 지금 찾고 있었는데. 이 구스 여기 있다. 구스 여기랑 블루문은 좀 빈 게 있어. 헷갈리네. 난 그리고 이가 생긴 게 되게 블루문이라는 단어 자체부터 마음에 안 들어. 되게 청량할 것 같지 않아? 먹으면은 진짜 시원할 것 같고 막 온도도 정화될 것 같고. 이름 확실히 그렇지. 나는 그래도 블루문을 좀 더 좋아해. 이것도 깊은 맛이 좀 있어. 마무리하기 좋은 맥주. 야, 블루문 마무리용. 마무리하기 좋은 맥주. 아까 전에 그 네캔 많음에 4번 포지션인가요? 그치. 맞아. 이렇게 말해서 4번 포지션. 나 지금 배우고 있어. 학습하고 있어. 진짜라. 오케이. 내가 맥주 동호회 카페에 들어가서 거기 사람들 항상 물어보는 게 맥주 라인업 어떤가요? 하면서 물어봐. 많이 배웠어 거기서. 아니 진짜 전문가야. 근데 이건 전문가 아니. 그 사람들은 아니야 더 좋은 맥주를 많이 먹더라고. 이 편의점에 안 파는. 그 사람 그런 진짜 완전 프로 중에 프로는 유니크한 맥주들을 많이 먹어. 편의점을 안 파지. 맞아. 자, 나는 블루문으로. 네. 100의 거야.
재밌네 이거. 타이거가 아까 올라왔어? 타이거 대 코젤. 내가 볼 땐 코젤이다. 야 코젤은 코젤이 진짜 다크도 있고 일반 라거도 있는데 진짜 맛있는 맥주야. 코젤은 코젤이야. 이 말을 딱 해야 돼. 그리고 체코 가서 코젤을 무조건 다 먹어야 돼. 이거 우리나라 캔맥주랑 필수? 그게 아니야. 체코 우리 원래 맥주 유명해갖고 진짜로 코젤이야 코젤. 그러면 간단하게 그러면 코젤로. 코젤로 갔어. 다 먹었다. 오, 이거 맛있네 이거. 우와. 와 이거 어려워. 와, 이거는 결승전? 야 이거 진짜 내가 와. 요즘 좀 홉하우스 이런 거 뭐라 하지? 막 하우스 맥주 막 수제 맥주 막 이런 거 되게 좋아한단 말이야. 일단 모시고. 아니 스텔라네. 그리고 저 하이네켄이라는 게 진짜 잘 만든 맥주 같아요. 하이네켄 아까 마셨네. 마셔. 그러니까 좋아하니까 마시는 거야. 내가 그러니까 호파우스만 남아있네. 야 근데 이거 진짜 좋은 맥주인데. 아. 근데 몰라. 요즘 내 유망주야. 이거 나 되게 좋아해. 마셔야겠다. 야. 안 되겠다. 오케이. 마셔보 한 입 마시고 그럼 결정을 해볼까? 고급 잔으로. 이것도 원래 한번 씻어줘야 돼. 뭐 완전 프로다 진짜. 그러면 좀만 따라서 먹자 일단. 그리고 봐. 찐득해 이 그거 알아? 거품 나오는 정도랑 거품 유지도 그런 게 다 정해져. 내가 정확하게는 모르지만은 그건 알아. 되게 유식해 보여 지금요. 이 두 개 성향은 진짜 아예 다른데 되게 유식해 보여. 내가 지금 상황에선 하이네켄이 더 낫다. 좀 덥고. 아까 얘기했잖아. 이거 찍기 전에 간단하게 물어봤었는데 하이네켄 이런 날씨와 이런 더위에서는 하이네켄 최고라고 아까 했었거든요. 그대로 가네 일단. 하이네켄으로 가자. 나 이거 너무 좋지만 하이네켄 가자. 아쉽다. 그러니까 형도 이거 시작하기 전에 뭐가 1등할지 몰랐던 거잖아 사실. 나 말했잖아. 정답은 없다니까. 맥주가 아까도 말했지만 상황과 그걸 따라 워너비 베스트 맥주가 다 달라. 그러니까 오늘 하는 거에서 어떤 맥주가 우승을 하더라도 겨울 가서는 또 다른 게 우승할 수 있다. 그치. 그럼 이게 시즌제로 해야겠네. 맞아. 시즌제로. 겨울에 다시 한번 해야겠다. 그래. 겨울에 다시 한번 이렇게 해서. 그것도 그렇고 계곡에서 먹는 맥주, 바다에서 먹는 맥주, 산에서 루프탑에서 산에서 먹는 맥주. 그럼 편의점 앞에서 먹는 맥주 이런 거 있잖아. 내가 형 자막으로 계속 깔아줄게. 맥주 평론가. 본명 써도 돼? 아니면 뭐. 그럼 이거는 하이네켄으로. 호퍼스 맛있게 드시고요. 안녕 네켄. 안녕 네켄. 이따 보자 네켄. 클라우드. 에딩거. 이거 좀 남았네. 에딩거가 있잖아. 클라우드. 그건가? 이거? 타이거인가? 클라우드 거기 있나봐. 그래? 없어? 콜라도 없다 여기. 어디 갔어? 냉장고에 아까 넣어놨지. 먹자고. 오케이. 근데 내가 볼 땐 놔두는 게 나을 수도 있어. 어차피 아까 보여줬는데, 근데 내가 볼 땐 나는 클라우드를 더 선호해. 그럼 올라가겠네. 이따 먹겠네. 오케이. 그러면은 클라우드가 이긴 거고, 뭐 이 친구에 대한 더 이상의 코멘트는 없나요? 이 친구 좋은 친구야. 되게 MBC예요? 만나면 좋은 친구. 진짜 만나면 좋은 친구야. 만나면 좋은 친구. 잔 되게 멋있어. 잔이 어떻게 생겼냐면 이거 월드컵이지. 월드컵 그 트로피 이렇게 생겼어. 동그랗게. 동그랗게 생기고 여기 이렇게 호리호리하고. 그 전형적인 독일 펍에서 있는 그런 같은. 근데 에딩거가 하지만 몰라 내 취향은 요즘엔 클라우드. 클라우드 잘 만들었어. 은근히 국산 맥주 높이 올라가네. 올라가니까 그럼 이따가 더 해서. 그래. 클라우드는 그 얼마 안 하니까. 저거는 2도로 맞춰서 먹어야지. 그럼 클라우드로. 다음 두 경기 남았어. 스텔라 백스.
스텔라 대 백종원. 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 스텔라야 난 무조건. 스텔라. 어. 와 그니까 이게 진짜 어려워. 스텔라 진짜 깔끔한 맥주야. 근데 진짜 생맥주 스타일. 그리고 이게 진짜 좀 이거 알아? 맥주도 먹으면 봐봐. 이렇게 먹으면은 스텔라 되게 달아. 이 옥수수 성분이 들어가 있거든. 스텔라에? 옥수수 성분. 아. 진짜로 이 단맛이 있어. 이거 봐. 내가 스텔라 두 개야. 내가 옥수수 호프 써있잖아. 그러네. 진짜 단맛이 잘 나. 나 스텔라 되게 좋아해. 아니 이거 그때 우리 구수한 맛이 난다. 딱 맞다. 내가 사실은 이거 생맥주를 형이랑 저번에 거기 더블린 갔을 때 그때 처음 먹었거든. 그래? 생맥주로는 캔으로 먹었. 장난 아니더라고. 진짜 좋은 맥주. 이게 진짜 맥주. 그리고 이거는 솔직하게. 공항을 가든 뭐 어디 해외 뭐 어딜 가든 스텔라는 꼭 있더라고. 그만큼 자주 보여. 꼭 있는 건 아니라 자주 보여. 스텔라 되게 눈에 세계적으로, 자주 띈다. 하이네켄 특히 하이네켄도 그렇고. 하이네켄 뜻이 그게 잘 된 것 같아. 홍보도 잘 되고. 하이네켄 진짜 어딜 가나 있는 맥주가 돼버렸지. 하이네켄. 이게 또 나는 축구를 보니까 축구 보는 사람들은 저게 축구 볼 때 먹는 맥주거든. 그 말 들은 것 같아요. 하이네켄 진짜 세계적인 공항 공항이래. 비행기에서도 하이네켄. 내 맥주 진짜 좋아하잖아. 비행기에서 하이네켄 8캔을 먹고 그랬지. 비행기에서? 남미 갈 때, 남미 갈 때. 그 스튜어디스가 그런 건 안 말려? 미국 갈 때다. 안 말려. 그쪽 작은 캔. 작은 거. 요즘에 또 오비라고도 있더라고, 우리 대한항공 타면. 이게 근데 이 정도 되는 거를 8개 마셨으면 그는 스튜어디스가 아니라 기장에 와서 말려야 돼. 그치. 문 닫아 말고 이러시면 안 됩니다, 이래도. 하여튼 스텔라. 스텔라로. 백스가 여기 없으니까 이제 백종원. 백종원은 가고. 골. 야, 근데 진짜 백종원 만들었다 해도 믿을 것 같아. 이거 한번 써먹어 보려고. 진짜로. 친구한테 말해봐. 써먹어 보려고. 엄마한테 한번 말해봐. 엄마, 백스가. 내가 이거 여자친구한테 가서 말해볼게. 집에 있으니까. 백스비어 이런 거 있듯이. 백스비어라 그래. 백스비어 알지? 그러면 내가 이렇게 해야겠다. 백다방에 가면서 그 뭐 마실 거 사오고 나는 백스로 이렇게. 백스. 알았어. 그렇게 한번 해볼게. 오케이. 그러면 이거는 스텔라로. 스텔라. 16강 마지막으로. 에딘 거 다 마시고 스텔라 마셔야겠다. 파울라나랑 아사히. 나 아까도 말했지만 라거를 좋아해서 아사히가. 난 그 아사히 쪽. 아사히 공장 한번 가봐, 다들. 어디 있는 거죠? 일본에 어디 있는 건지 혹시 기억나요? 몰라, 난 후쿠오카로 갔는데 후쿠오카. 아마 오사카도 여러 가지 있었던 걸로 기억해. 여러분들. 공짜야. 공짜고 맥주도 공짜로 따주고 1시간 동안 아사히 공장에 대해서 설명해줘. 이게 혹시 그건 알아? 이게 지명인가? 나도 자세히는 모르겠네. 아직 부족함이 많아서. 이따가 찾아봐야겠다. 그러니까 내가 물어본 게 그럴 수도 있겠다. 왜냐면 신문이 있잖아. 아사히 뉴스 신문 이런 게 있어서. 아사히가 지명이면 아사히에 본사가 있을 거 아니야. 아사히로 가? 아싸리 오케이. 아싸리 아사히가 지명이라면 아싸리 아사히로 가는 건데 잘 만들었어. 모르는 아사히 진짜 좋은 맥주. 아사히로 가자. 그러니까 그러잖아. 일본은 미워할 수 있지만 아사히는 미워하면 안 되는 그런 게 있을 수 있어. 나 진짜 아까도 말했어. 개인적으로 일본 안 좋아하지만 인정할 건 해야 돼. 그렇지. 맥주는 맛있어. 그렇지. 너무 맹목적인 비난만 해도 안 좋아. 내 개인적인 생각으로는 카스로 절대 못 들이대는 맥주가 아사히야. 그 국민적인 맥주야. 일본에서는 그렇지. 싸 맥주. 그렇지, 편의점 가면은 아사히. 그러면은 이거랑 에비스 이런 것도 있는데 이거 유명하거든 일본에서. 에비스 넣으려고 비싸. 하다가 안 넣었어. 에비스 비싸. 우리나라에서는 뭐야 4캔 만원 이런 거에 포함도 안 되고. 에비스는 따로 하더라고. 따로 세븐에서 많이 팔 걸 아마. 맞아. 그러면 네, 아사히로 에비스는 갑시다. 아사히 등에 업고 파울라노 제끼고 8강으로 이제 8강 갑시다. 우리나라 4강 어떻게 갔냐? 개빡세다 이거. 아사히 바로 나오네. 이거 어려워. 그러니까 이거랑 아사히랑 둘 중에 하나 지금 떨어져야 돼. 아사히 이거 있잖아. 어려워. 자, 여기서부터는 한 모금 찬스 한 번씩 할까? 그러자. 씻어줘?
아니 그냥 먹자. 그냥 먹자. 그러려면 잠도 32개 놨었어야 됐어. 그거 맞잖아. 그러면은 이거를 끄고 그러면 종이컵을 사올까? 응. 오케이. 너 지금 위험한 발언한 거야. 맥주를 종이컵에 먹어? 죄송합니다. 맥주를 종이컵 따라 어떻게 되는 줄 알아? 죄송합니다. 거품 맛나. 이 맥주는 무조건 유리에 따라 먹어야 돼. 오케이. 진짜. 이 오케이. 화학적 분자적으로 그게 있어. 화학적 분자적으로. 내가 나도 그 전공이 아니라 되게 전문가라니까. 자세히는 공부 안 했지만 너도 경험해 보면 맥주 종이컵에 따면 다 거품만 이렇게 나지 않아? 그렇지. 맞아. 맥주 종이컵에 따라 먹는 거 절대 아니야. 플라스틱도 아니야. 알겠습니다. 유리. 명심하겠다. 맥주는 종이컵에 드시지 마세요. 그리고 내가 지금 여기다 따라 먹지만 향 있는 맥주는 둥근 데다가 따라 먹어야 돼. 향을 감싸면. 그 잔도 특징이 다 있어. 겨울 시즌에 그러면은 이거가 되게 예쁘게 생겼는데 다이소에서 2,000원에 팔고 있어요. 그러면 또 다이소에서 2,000원에 파는 그런 둥근 걸로 겨울에 내가 사올게요. 지금 나는 그래서 몰라. 지금 상태로는 나는 아사히가 좀 더 나을 것 같다 라는 생각이 아닌가? 스텔라로 근데 아사히가 나을 것 같아. 아사히가 나. 그리고 스텔라 꿀팁이 코스트코 가면 되게 싸. 오케이. 코스트코 가면 스텔라가 쌉니다. 되게 싸. 다 가세요. 그리고 코스트코 관계자분들은 광고 주시고요. 코스트코 스텔라 진짜 쌉니다. 코스트코 스텔라. 코스텔라. 오케이. 코스텔라. 갑시다. 오케이. 나는 선택권이 없지만 한 모금씩. 나 지금 궁금하니까. 먹어. 근데 이게 안 시원해서 거기서 거길 거야. 나 지금 먹어. 나도 그래. 그런 거 같아. 그치. 시원해야 돼. 아사히로 갑시다. 오케이. 이게 진짜 스텔라가 진짜 생맥주가네. 진짜 신세계. 그래, 스텔라 생맥주 진짜 맛있어. 거기 한 번 더 가야 될 것 같아. 그때. 가자. 야, 코젤. 이것도 흑맥주지. 이거 흑맥주고 흑맥주 아닌 게 있어. 라거라고. 우리 지금 갖고 있는 건 흑맥주다. 흑맥주 갖고 있지. 근데 코젤은 생맥주야. 코젤은 생맥주 쪽으로. 코젤 무조건 생맥주. 오죽하면은 강남에 코젤 생맥주를 파는 가게가 있잖아. 그 체코 식당 강남에 있는데 막 나드라지 막. 그게 대로변에도 하나 있고 골목 안에도 하나 있더라. 맞아. 안에? 맞아. 대로변에 하나 있고. 대로변에 횡단보도 건너자마자 하나 있고. 골목에 하나가 있어. 쉑쉑 버거 옆에. 쉑쉑 그 옆에 맞아. 하나 있고 안으로 들어가면 하나 더 있어. 맞아. 이상한 고깃집 옆에 하나 있네. 막창 앞에 김철순의 막창. 나즈드라비? 그게 무슨 말이지? 뭐 인사인가? 아무튼 몰라. 그 지하철역도 많이 갔는데 나드라. 코젤로 가자. 코젤로? 기네스 떨어지네? 오케이. 코젤이 4강을 가네. 코젤 난 되게 좋아해. 그러면 여기서 내 눈에 띄어가지고 하는 건데 번외 경기로 산미구엘 대 코젤. 이거 32강에 떨어진 거거든? 이거 약간 스페인이 32강에서 떨어진 느낌이네. 선미랑 코젤? 근데 어차피 코젤이 올라왔어. 그냥 편하게 결정하면 돼. 근데 나는 산미가 좀 더 이 느낌이 좋아. 이게 몰라. 이게 맥주도 항상 요즘에 몰라. 산미구엘 되게 좋던데? 난? 산미구엘 되게 좋아. 근데 왜 떨어졌냐 쟤? 이거 아까 하이니켄이랑 붙었다, 그치? 하이니켄 진짜 못 이겨. 어떻게 이겨 하이니켄을. 이거는 오케이. 클라우드야 나는. 이거 클라우드? 내 취향이야. 이건 클라우드랑 블루문은 아예 다른 맥주잖아. 그렇지. 나는 이런 라거 계열 좋아해서. 그러면 클라우드는 좀 냉장고에 더 있어야겠네? 많이 있어야 돼. 쟤는 되게 오래 있어야 돼. 알았어. 8강도 있고 4강도 있고 결승전 때. 블룸은 진짜 딱 그거다. 새벽에 블룸 어떻게 맛있게 먹냐면 새벽에 갈 떠 있을 때. 그렇게 했는데 그때 나갔는데 존나 시원해. 반바지도 잡아 나갔는데 존나 시원해. 블루문을 한잔 마시는 거야. 바람도 살살 불고 뒤에다 에어팟 꽂고 노래 들으면서 그러면서 하늘 보면서 오케이. 잘 보면서 먹어야 제일 맛있는 맥주야. 오케이.
혼자 친구랑 말고 친구랑 떠들면서 자. 그런 블룸은 감성이 좀 있어야 돼. 정리하면은 블룸 방금 직전에 얘기한 블룸은 감성은 새벽에 혼자 테라스에서 오. 에어팟 꽂고 오. 버즈도 괜찮고 달을 보면서 바람 쐬면서 마시는 게 블루문인데 클라우드한테 졌다. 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 오케이. 알겠습니다. 여기 떨어질 것 같으니까 얘기하자면은 블루문은 대한민국이 아니라 벨기에고요. 내가 오타가 됐어. 오케이, 그러면 클라우드로. 오케이. 블루문 꿀팁 잘 기억하시고. 그래. 예. 상황이 진짜 항상 중요해. 이게 진짜 정답이 없어. 이게 지금 형이 되게 쪽집게 과외를 하는 게 뭐냐면 맞아. 쪽집게 과외를 하는 게 뭐냐면 떨어지는 애들에 대한 참고서를 써주고 있어 지금. 그러니까 정답이 없어. 야 누구는 난 이게 좋은데 어. 이게 별로래 이 말이 사람마다 다른 거고. 자, 그래서 오늘의 명언 맥주는 맥주는 상황에 따라 베스트가 다르다. 정답이 없다. 정답이 없다. 맥주는 정답이 없다. 맥주는 정답이 없다. 아. 맥주는 정답이 없다. 자, 8강 마지막인데 아 지금 결승이야. 내가 볼 때 이거 결승이야. 이 지금 우리가 하이네켄을 아까 형이 좋아해서 내가 좋아했어. 먼저 먹어볼래. 먹었는데 끊고 사와야 되나요? 아. 근데 형 필스너도 좋아한다 했잖아. 이거는 캔맥주로만 비교할 게 아니라 생맥주로도 비교를 해. 근데 장단점이 있어. 이게 좀 더 묵직한 느낌이 있거든? 묵직한 느낌. 묵직한 느낌. 근데 몰라. 나 왜 자꾸 여름밤이 떠오르는지 모르겠는데 그래도 여름밤에 하이네켄이 아닐까. 하이네켄 진짜 좋은 맥주야. 그럼 이게 겨울 되면 살짝 참작이 다르게 될 수가 있겠네요. 야, 이거 진짜 좋은 맥주인데 내 마음속엔 공동 1등이야. 나는 이런 전문성과 이런 거를 원했어. 난 지금 너무 만족스러워. 마음껏 갈등하세요. 나는 만족스럽게 보렵니다. 너무 아쉬워. 난 너무 좋아. 난 너무 좋아. 예스! 이 하이네켄 고민된다. 근데 이제 일단 진짜 같이 고민을 해보자. 이거 좀 시원하게 두 개 놔두고 마시면서 결정할 거야, 그지? 그러니까. 괜히 마셔버렸네. 아까 나 질드러비 이거 맞네. 나즈드러비가 써있네. 이게 뭔지를 모르겠네. 이거 자막으로 써야겠다. 맥주가 진짜 몰라. 하이네켄 가자 그냥. 하이네켄으로? 이거는 고민 못해. 필스너 후회 안 하는 거야? 다시는 필스너 볼 수 없어요. 다시는 못 봐? 그럼 안 돼. 오케이. 잘 만들었어 이거. 하이네켄 가자. 청량. 하이네켄으로. 하이네켄은 깔끔 청량. 여기 지금 여름에는 하이네켄이라고 형 분명히 얘기를 했으니까 하이네켄 조금 밀어주고. 하이네켄 그리고 또 코스트코 얘기하자면 코스트코뿐만이 아니라 저희- 이마트가도 있고 코스트코 저기 팀장이세요? 아니 그 생맥주 케그 있거든. 케그라고 5리터짜리 생맥주 팔아. 그거 집에다 사놓고 쟁여놓고 쪼글쪼글짝 따라 먹으면 진짜 맛있는 게 하이네켄이야. 여행 갈 때나 오케이. 하이네켄. 이제 하이네켄 또 더울 때 좋다고 했으니까 또 겨울 시즌에 가면 또 필슨한테 참작을 해주고 알겠습니다. 그럴 수 있는 거지. 그러면 더울 때는 하이네켄이라는 거를 조금 다들 기억해 두시고 4강으로 이제 4캔 남았어. 지금 4캔 남았어? 안 보이는데 되게 많이 캔이 있는데 남은 캔은 4개야. 그러네. 자, 이거 그러면 4캔을 가지고 오자. 하이 4캔에 하이 4캔이랑 클라우드 일단 꺼낼까? 그래. 일단 꺼내자. 4강이니까. 이건 진짜 시원해. 이거 시원한 느낌이 좀 참작이 될 것 같은데. 그래도 클라우드 근데 몰라. 근데 있잖아 요즘에 내가 클라우드에 많이 빠졌어. 신기하게. 진짜 맛있거든. 그래도 하이네켄이 좋아. 그래? 형, 이게 형 채널이야? 아니 이 값어치가 왜 있어. 이렇게? 하이네켄은 몰라. 이 값어치가 있어. 이 브랜드 값어치와 하이네켄 진짜 하이네켄 달라. 옛날에 취업 준비할 때 하이네켄 코리아 그 뽑기대 막 할까 말까 하다가 일이 힘들 것 같아서 안 넣었었는데
안 하길 잘했네. 맥주는 맥주고 아. 일은 하면 안 돼. 아, 근데 물론 뭔가 아쉽지만 그래도 하이네켄이 맞잖아. 근데 클라우드 진짜 좋은 맥주야. 클라우드 지금 사진에는 클라우드 프리미엄이 있고 이것도 여름밤에 먹기 좋은 맥주. 그 여름밤의 드래프트랑 이제 평상시에 프리미엄 어떤 걸로? 이제 요즘 같은 때로 그러면. 근데 내가 이거를 이게 나온 지가 얼마 안 됐어. 아 그래? 아. 근데 이거 먹어봤는데 아사히 따라한 아사히 같은 느낌이 있는데 나 이게 더 나은 잘은 모르겠어. 몇 번 더 먹어봐야 되는데 이게 더 나은 거야. 아 클라우드는 클라우드 느낌이 있거든. 그러니까 새로운 클라우드인 거네. 더 먹어봐야 돼. 그러면은 클라우드랑 하이네켄 대결은 하이네켄 쪽. 하이네켄 가자. 그럼 이거 차갑게 했는데 한 몫씩 먹고. 그래. 어. 먹고 결정할까 그럼? 나 맥주를 하도 먹었더니 화장실 가고 먹자. 먹어보. 잠깐만. 아 맛있어. 아 그래도 하이네켄이다. 맛있어. 근데 이거 진짜 다르네, 쟤랑. 다른 게 있네. 샤워하고! 그래 그래. 근데 이게 좀 더 뒷맛이 깔끔한 것 같아. 이걸로 하자. 오케이. 아, 씨, 얘가 우승할 것 같은데. 와, 코젤이 결승전으로 왔네? 아니, 결승이란다. 4강까지 왔네? 아사히. 나 코젤 좋아해. 어. 그래도 난 아사히가 더 나은 것 같아. 아, 너 가, 그럼. 아사히가? 오다 말았거든요? 아사히 진짜 최고 맥주야. 일본이지만 최고 맥주. 이제, 그지 뭐. 맥주를 미워할 순 없지. 나고 자란 애를 미워할 순 없지. 맛있어. 가라구치? 아, 위에 여기 가라구치라고 써있네. 가라구치가 뭐야? 내가 정확하게 모르겠는데 이게 아마 그걸걸? 이거는 지명이 내가 지명을 들어본 거야. 아 그래? 여기 건가 보네. 아사히 맛있어. 거기 가보고 싶네. 어디? 아사히 공장. 가봐 진짜 가봐. 아, 예약하고 가면은 다 되고 한국어로 또 가이드가 말해줘. 다 가보고 진짜 싶네. 맛있네. 아사히로 가자. 그거는 내가 가봤거든. 하이트 공장? 하이트 공장 우리나라? 막 견학을 간 게 아니고 그 앞에 버스로 많이 지나다녔어. 근데 이거 가봐야겠네. 하이트 공장. 하이트는 뷰가 우리 안 샀잖아 오늘 하이트 그지? 테라 하이트도 아니지? 테라 하나 있는데 테라가 광탈했고. 하이트가 테라 됐 걸로 알고 있는데. 몰라? 오케이, 그러면은 아사히로 가고. 그럼 결승전은 그러면 준비를 먼저 하고. 근데 이거 거의 다 먹었어 이거. 그러니까 이거 돼 있네. 이게 그래 우리가 좋아하는 거 먹어버렸잖아. 이거. 좋아서 먹은 거야. 이게 지금 빈통이에요. 빈통. 빈땅. 빈땅. 하이네켄 대 아사히. 그래도 난 하이네켄이 맞다. 하이네켄. 근데 그러니까 내 취향이 딱 나오지 않냐? 맞아. 깔끔 청량한 맥주 좋아하는 느낌라고 내 취향이 나오네. 그래도 나는 깔끔 청량. 그냥 일본에 간다면 이거 먹고 아니라면 이거 먹는 걸로 하는 걸로. 오케이. 하이네켄이 좋아. 프리미엄 퀄리티랑 슈퍼 또라이. 그래 슈퍼토. 여기서 프리미엄 퀄리티가 우승하는 진짜 거고. 프리미엄 퀄리티다. 자, 그러면은 우리 또 이제 여러 지금 맥주가 아직 앞에 있어요. 버드와이저, 에딩거, 뭐 16강에서 산미구예요. 16강 32강. 32강. 우승팀한테 졌어. 너 그래 뭐야? 얘가 산미가 얘랑 떴잖아. 거기서 진 거야. 야, 이게 거의 4강 아니면 결승전이야. 브라질 대 스페인이었어. 그렇지. 축구로 막 따지면. 다 있어. 뭐 구스도 있고 뭐 데스페라토스 이것도 있고 뭐 필라이트 이런 거는 이런 친구들도. 그러니까 얘는 사실 욕하기 위해서 꼈잖아. 욕이라고 하면은 이거 만드시는 분들이 좀 미안하니까. 그냥 물 탄 거야. 그냥 이거 맛이 없어.
이거는 그러면 다음에 생수 월드컵을 할 때 좀 끼워볼까? 그래 삼다수? 생수. 그리고 우리나라 맥주값이 이게 야 수입 맥주가 이게 얼만데 어? 아니 가격 근데 차이도 얼마 안 나는 게 이게 퀄리티 자체가 달라. 이것도 근데 필굿인가 그게 1,200원이잖아. 아 그래? 그거를 내가 먹어봤거든. 이 세계에 이거랑 그거 남아 있으면 이건 아 그래? 진짜 그게 가격이 진짜 이것도 보면은 이거 어떻게 하면은 형 지금 순위 매긴 것도 가격 내림차순으로 좀 될걸 어느 정도? 근데 비싼 값 하겠지 아마. 응. 근데 맥주는 가격에 구애받지 않고 자기가 좋아하는 맛있는 걸 먹는 게 아, 필라이트가 좋으면 수능하겠습니다. 필라이트 먹고. 필라이트 좋은 사람이 있을 수가 있어. 아니 그러니까 있을 거야. 내가 있지. 일하는 매장에 필라이트를 6개 하루에 먹는다. 6개씩 사가는 사람이 있어. 그지. 하루에. 그 가족이 다 그냥 나눠 먹는 거야, 물 대신. 그리고 뭐 소맥 먹겠다 이럴 때는 그냥 솔직히 말해서 누가 이런 거에 소맥 먹어 하이네켄에 소맥 그렇지, 싼 거 그렇지, 사는 그렇지. 거지. 그렇지. 뭐 수입 맥주에 소맥 드시지 마세요. 그건 진짜 부자들은 그럴 수도 있겠지만 저희는 아니니까. 우리는 아니니까. 일반 서민들은 맥스 국산컵 맥스 추천드려요. 더 싼 거 원하면 자, 여기서도 꿀팁 하나 더 들어가요. 소맥은 소맥은 진짜 맥스로 한번 드셔보시면 맥스로. 느낌이 있어. 자, 그러면은 결승전 하이네켄 대 아사히. 하이네켄. 월드컵 네덜란드는 일본에서 네덜란드가 승리했습니다. 하이네켄이 우승했네요. 하이네켄. 챔피언스리그 축구 유럽 챔피언스리그 스폰서. 하이네켄에서 나 솔직히 이거 맥스 한 박스 줘야 돼. 장난이고. 여기 뭐 여기 지금 맥주 많은데 많이 나와 있는 거 어떻게? 근데 난다 좋아. 그러니까 한 번씩 맨날 다 건드려 그냥. 이거. 그리고 맛있게 먹기 위해 노력하고. 하루가 삶이 힘들면 맥주가 맛있어. 여기 그 맥주 평론가죠? 네. 맥주 평론가. 제가 정했는데 해도 될 것 같아요. 여기 얘기해도 될 것 같아요. 명함 하나 파요. 명함에 맥주 전문가. 이제 뭐 명함에 이제 본 직업 있을 거 아니야. 본 직업 넣고 밑에 괄호 치고 부 맥주 평론가 있어도 될 것 같아. 그래서 오늘 맥주 평론가님과 함께 했는데 다 이제 뭐 필기하면서 다시 이제 앞으로 하면서 인강 든다 생각하고 관련된 거 적어가면서 다시 보시기를 바라겠습니다. 예. 재밌다. 그러면 오늘 앞서서 월드컵 1편 2편 하고 이제 캔맥주 이상의 월드컵 했는데 여기서 이제 하이네켄이 지금 이렇게 보는 것처럼 우승을 했으니까 이거 한 세트 제가 보내드리겠습니다. 한 세트? 한 세트. 한 세트. 한 세트가 뭐야? 모르겠어. 30개가 될지 뭐 20개가 될지 세트 모르겠는데. 하지마. 그런 네. 거 좀 하지마. 진짜로 하지마. 감사합니다. 이거 출연료야 출연료. 오케이 알겠습니다. 일단은 하이네켄이 우승을 했습니다. 네. 네.